సెన్సెస్లో ప్రతి ఒక్క గోండే ధర్మ కాలము కావాలంటూ కుమ్రంభీం జిల్లా కలెక్టర్కి మెమోరాండం సమర్పించారు రాజ్ గోండ సేవ సమితి రాయ్ సెంటర్ నాయకులు. అయితే ఈ కార్యక్రమంలో పాల్గొన్నటువంటి వారు జిల్లా గీతేదార్ కుడిమేత యశ్వంతరావు, జిల్లా రాయమేడి కురుసంగ మోతిరాం, జిల్లా ఉపమేడి ఆత్రం లింగు, జిల్లా గట్యాల్ చహకాటి మారు, పేషా అధ్యక్షులు తిర్యాని మడవి నరసింహరావు, డివిజన్ అధ్యక్షులు ఆత్రం రఘు, డివిజన్ కార్యదర్శి తుమ్రం సందీప్ కుమార్, అలాగే రాజగొండ సేవ సమితి జిల్లా అధ్యక్షుడు పర్చకి కేశవరావు, అలాగే బాజీరావు మండల సార్మేడి కొరకెట జ్ఞానేశ్వర్, ఆసిఫాబాద్ మండల ఉపమేడి టేకం గంగారం, కోట్నక జంగు ఇతర నాయకులు ఈ కార్యక్రమంలో పాల్గొన్నారు.